गुड मॉर्निंग माय डियर स्टूडेंट्स, अवर नेक्स्ट यूनिट इज ऑन सेइंग प्लीज, थर्ड यूनिट. ओके, ऑन सेइंग प्लीज. दी स्टोरी वॉज रिटन बाय अल्फ्रेड जॉर्ज गार्डिनर. ओके, अल्फ्रेड जॉर्ज गार्डिनर. ओके, सो इन फ्रॉम 1965 टू 1946. ओके, सो ही वॉज ए ब्रिटिश जर्नलिस्ट. ओके, ब्रिटिश जर्नलिस्ट एंड ऑथर ऑल्सो. हिज एसेज वर रिटन अंडर द पेन नेम अल्फा ऑफ द प्लफ are highly regarded. Okay, so he was also the chairman of National Anti-Sweating League and a pressure group which campaigned for a minimum wage in industry. Okay, next, Gardiner, he was born in Chelmsford. So this Chelmsford is in England. Okay, so Chelmsford is in England. Okay, next, and this the son of a cabinet maker and alcoholic. Has a boy, he worked at the Chelmsford Chronicle and the Bournemouth Directory. Okay, and he also joined in the Northern Daily Telegraph in 1887, which had been founded the year before by Thomas Purvis Ritzema. Okay, and in 1899 he was appointed as the editor of the Blackburn Weekly Telegraph, and some of his works called Prophets, Priest and Kings. Next, this Priest and Kings in 1908. Next, Pillars of Society 1913. Next, The War of Lords in 1915. Next, Pebbles on the Shore, in writing as Alpha of the Pluff in 1916. And Windfalls also has Alpha of the Pluff in 1920. Okay, so this is about the introduction of Alfred George Gardiner. Okay, next, coming to the lesson. So this lesson is nothing but about good and bad habits. Ante manchi chese em jarugutundi, chadu chese em jarugutundi. ఈ చెడు అనేది ఎలా ఫామ్ అవుతుంది, ఈ మంచి అనేది ఎలాంటి సిచ్యువేషన్స్లో జరుగుతుంది, అంటే సిచ్యువేషన్స్ని బేస్ చేసుకొని బ్యాడ్ అండ్ గుడ్ థాట్స్ అనేవి జరుగుతుంది. సో ఇక్కడ ఎగ్జాంపుల్ బ్యాడ్ వచ్చేసి లిఫ్ట్ మ్యాన్ గురించి ఎగ్జాంపుల్ తీసుకున్నారు, అండ్ గుడ్ వచ్చేసి బస్ కండక్టర్ గురించి తీసుకున్నారు ఎగ్జాంపుల్స్. ఓకే, సో నథింగ్ బట్ లిజన్ నౌ. ద యంగ్ లిఫ్ట్ మ్యాన్ ఇన్ ఎ సిటీ ఆఫీస్ హూ త్రూ ఎ ప్యాసింజర్ అవుట్ ఆఫ్ హిస్ లిఫ్ట్ the other morning and was fined for the offense was undoubtedly in the wrong. Okay, in the wrong means what happening here, see, okay, young lift man, okay, in a city office he threw a passenger out of his lift. Okay, ante ana lift lo nunchi oka passenger ni tarmesadu. Okay, and next other day morning and he was fined for the offense and undoubtedly in the wrong. అంటే ఒక అన్లాఫుల్ యాక్ట్ అన్నమాట, అంటే కొంచెం అన్లాఫుల్ యాక్ట్ అంటే లాకి విరుద్ధంగా చేయడం అన్నమాట. ఓకే, సో ఇట్ వాజ్ ఎ క్వశ్చన్ ఆఫ్ ప్లీజ్. ఓకే, ద కంప్లైనెంట్ ఎంటరింగ్ ద లిఫ్ట్ అండ్ సెట్ టాప్. కంప్లైనెంట్ మీన్స్ హూ గివ్స్ కంప్లైంట్. ఓకే, ద పర్సన్ హూ ఈస్ గివింగ్ ద కంప్లైంట్ హీ ఎంటరింగ్ ద లిఫ్ట్ అండ్ సెట్ టాప్ అండ్ ద లిఫ్ట్ మ్యాన్ డిమాండెడ్ top please. Okay, and lift man he demanded top please and this concession being refused, and he refused the concession. Okay, concession. Next, he not only declined to comply with the instruction, okay, but hurled the passenger out of the lift. Hurled means throw with great force, ante oka force toni toseyadam anamata. ఓకే, సో అలా తోసేయడం వల్ల అది. నెక్స్ట్, దీస్ ఆఫ్ కోర్స్ వాస్ క్యారింగ్ ఏ కామెంట్ ఆన్ మ్యానర్స్ టు ఫార్ డిస్కర్టసీ ఈజ్ నాట్ ఎ లీగల్ ఆఫెన్స్ అండ్ ఇట్ డెస్ నాట్ ఎక్స్క్యూజ్ ఆల్ అసల్ట్ అండ్ బ్యాటరీ. ఓకే, ఇఫ్ ఏ బర్గ్లర్ బ్రేక్స్ ఇన్ టు మై హౌస్ అండ్ ఐ నాక్ హిమ్ డౌన్ ద లా విల్ ఎక్విట్ మీ అండ్ ఇఫ్ ఐ ఆమ్ ఫిజికలీ అసాల్టెడ్ it will permit me to retaliate with reasonable violence. Okay, it does this because the burglar and my assailant have broken
have broken quite definite commands of the law, but no legal system could attempt to legislate against bad manners or could sanction the use of violence against something which it does not itself recognize as legally punishable offense. And whatever our sympathy with the lift man, we must admit that the law is reasonable. It would never do if we are at liberty to box people's ears because we did not like their behavior or the tone of their voices or the scowl on their faces. Our first would never be idle. And the gutters of the city would run with blood all day. So, ఇక్కడ ఏంటంటే హరల్డ్ ద ప్యాసింజర్ అవుట్ అన్నాం, అంటే ఒక ఫోర్స్ తోని ఆ ప్యాసింజర్ ని తోసేశాడు. ఓకే, సో ఇక్కడ ఏంటి, మనము అన్లా అంటే ఏదైనా చెడు జరిగితే మాత్రం దానికి పక్క కూడా ఎలాంటి, వాళ్ళకే అన్ని మంచి జరుగుతూ ఉంటుంది, దీనికి వాళ్ళకి ఎలాంటి పనిష్మెంట్స్ జరగవు, అవి తొందరగా ప్రాసెస్ కాదనమాట. ఓకే, మా మీరు చాలా మూవీస్లో కూడా చూస్తారు అన్యాయంగా జరిగితే మాత్రం కరెక్ట్గా అవుతుంది అని చెప్పి చాలా మూవీస్లో చాలా వరకు చూశారు. ఓకే, బట్ అది ఎంతవరకు కరెక్ట్, అది కరెక్టే కాదు కదా. సో ఇక్కడ సపోజ్ ఇక్కడ చూడండి, అసల్ట్ అండ్ బ్యాటరీ అన్నాం. అసల్ట్ అండ్ బ్యాటరీ ఈజ్ నథింగ్ బట్ ఒక ఫిజికల్ అటాక్. ఓకే, ఒక ఫిజికల్ అటాక్ అనేది జరిగిందనమాట. సపోజ్ ఇక్కడ చూడండి, ఒక బర్గ్లర్ బ్రేక్స్ ఇంటూ మై హౌస్, అంటే ఒక థీఫ్ గనక వచ్చాడనుకోండి, వస్తే నేను అతన్ని పట్టుకున్నానమాట. ఓకే, పట్టుకుంటే అప్పుడు ఏమవుతుంది, ద లా విల్ ఎక్విట్ మీ. ఒకవేళ ఒక థీఫ్ వచ్చి అట్లా థీఫ్ వస్తే నేను అతన్ని పట్టుకున్నాననుకోండి, అప్పుడు ఏమవుతుంది, ఒక డెసిషన్ వస్తుంది కోర్ట్ నుంచి. ఆ డెసిషన్ కూడా ఎలాంటి కోర్ట్ ఎలా ఉంటుందంటే, మన ఒపీనియన్ని తక్కువ చేసేటట్టుగా అట్లా ఒక ఒపీనియన్ వస్తుంది, దాన్ని ఎక్విట్ అంటాం. అట్లాంటివి జరుగుతూ ఉంటాయి అన్నమాట. అంటే ఇక్కడ ఎలాంటి కూడా లీగల్ సిస్టమ్స్ కుడ్ అటెంప్ట్ టు లెజిస్లేట్ అగెనెస్ట్ బ్యాడ్ మ్యానర్స్. ఓకే, నో లీగల్ సిస్టమ్స్ కుడ్ అటెంప్ట్ టు లెజిస్లేట్ అగెన్స్ట్ బ్యాడ్ మ్యానర్స్ ఆర్ కుడ్ శాంక్షన్ టు యూజ్ ఆఫ్ వయలెన్స్. అంటే ఎలాంటివి, ఇలాంటివి వాటికి మాత్రం కొంచెం పనిష్మెంట్స్ అనేవి లీగల్గా ఉండవు. అండ్ ఇట్ డస్ నాట్ ఇట్ సెల్ఫ్ రికగ్నైజ్ యాజ్ ఎ లీగల్లీ పనిషబుల్ ఆఫెన్స్. ఓకే, అంటే ఎలాంటి అన్లాఫుల్ యాక్ట్ అన్నమాట మొత్తం. ఓకే, ఇక్కడ చూడండి, ఇక్కడ అవర్ సింపతి విత్ ద లిఫ్ట్ మ్యాన్, వీ మస్ట్ అడ్మిట్ ద లా ఈజ్ రీజనబుల్. ఓకే, ఇట్ వుడ్ నెవర్ డూ ఇఫ్ వీఆర్ ఎట్ లిబర్టీ టు బాక్స్ పీపుల్ ఇయర్స్ బికాస్ వీ డిడ్ నాట్ లైక్ ద బిహేవియర్ అండ్ ద టోన్ ఆఫ్ దర్ వాయిస్ అండ్ ద స్కౌల్. స్కౌల్ ఈజ్ నథింగ్ బట్ ఒక బ్యాడ్ టెంపర్డ్ లుక్ అన్నమాట. ఓకే, నెక్స్ట్, ఐ మే బీ హ్యాస్ అన్సివిల్ హ్యాస్ ఐ ఆమ్ ప్లీజ్ I may please and the law will protect me against violent retaliation. And I may be haughty or boorish and there is no penalty to pay except the penalty of being written down on ill-mannered fellow. Ante I may be uncivil. Ante nenu law ki vetirekanga unna kuda nenu please, I may be please and the law will protect me against violent retaliations. Okay, ante atla ante chadu అంటే చెడుగా ఉంటే, అంటే మంచికి విరుద్ధంగా ఉంటే మనకు లా అనేది ప్రొటెక్ట్ చేస్తుంది అగెనెస్ట్ వయలెంట్ రిటేలియేషన్. అండ్ హాటీ ఆర్ బూరిష్, అంటే హాటీ ఆర్ బూరిష్ ఈజ్ నథింగ్ బట్ హాటింగ్ అంటే ఎక్స్ప్రెసింగ్ ఒపీనియన్స్ టు లో ఒపీనియన్ ఆఫ్ అదర్స్ అండ్ బూరిష్ మీన్స్ రఫ్ అండ్ ఇల్ మ్యానర్డ్. ఓకే, అట్లాంటివి జరిగితే మాత్రం ఎలాంటి పెనాల్టీస్ కూడా ఉండవని ఈ పారాగ్రాఫ్లో ఎక్స్ప్లెయిన్ చేశారు. ఓకే, ఇక్కడ చూడండి, ద లా డస్ నాట్ కంపెల్ మీ టు సే ప్లీజ్ ఆర్ టు అట్యూన్ మై వాయిస్ టు అదర్ పీపుల్ సెన్సిటిబిలిటీస్ అండ్ ఎనీ అదర్ మోర్ దాన్ ఇట్ సేస్ దట్ షెల్ నాట్ వ్యాక్స్ మై మౌస్టాక్ ఆర్ డై మై హెయిర్ ఆర్ వియర్ రింగ్లెట్స్ డౌన్ మై బ్యాక్. అంటే ఇక్కడ ఏమంటున్నాడంటే, ఎలాంటి తప్పు జరిగినా కూడా నేను వ్యాక్స్తోని నా నోరుని కట్టేయలేరు, అంటే నోరుని మూసేయడం అనమాట. ఓకే, ఇంకా నా హెయిర్కి నేను డై వేసుకోలేదు, నెక్స్ట్ ఎలాంటి రింగ్లెట్స్ కూడా నేను బ్యాక్లో వేర్ చేసుకోలేదు. ఓకే, అండ్ ఇట్ డస్ నాట్ రికగ్నైజ్ ద లాసరేషన్ ఆఫ్ అవర్ ఫీలింగ్స్ యాజ్ ఎ కేస్ ఫర్ కంపెన్సేషన్ దెర్ ఈస్ నో అలవెన్స్ ఫర్ మోరల్ అండ్ ఇంటెలెక్చువల్ డ్యామేజెస్ ఇన్ దిస్ మ్యాటర్స్. అంటే ఎలాంటి కూడా అలవెన్సెస్ ఫర్ మోరల్ అండ్ ఇంటెలెక్చువల్ డ్యామేజెస్ ఇన్ దిస్ మ్యానర్స్. అంటే బ్యాడ్ మ్యానర్స్కే ఎక్కువ సపోర్టింగ్ ఉంది ఈ రోజుల్లో, కొత్త గుడ్ మ్యానర్స్కి లేవు. మ్యాక్సిమం మీరు ఎక్కడైనా చూడండి,
ఎవరైతే కొంచెం కన్నింగ్ గా ఆలోచిస్తారు చేస్తారు వాళ్ళకే ఏదైనా మంచి జరుగుతుంది. కన్నింగ్ గా లేకుండా ప్యూర్ గా ఉన్న వాళ్ళకి మాత్రం చాలా వరకు వాళ్ళకు మంచి జరగదు. ఓకే, సో దిస్ డస్ నాట్ మీన్ ద డ్యామేజెస్ ఆర్ నెగ్లిజిబుల్. ఇట్ ఈస్ ప్రొబబుల్ దట్ ద లిఫ్ట్ మ్యాన్ వాస్ మచ్ మోర్ అక్యూట్లీ హర్ట్ బై వాట్ హీ రిగార్డెడ్ యాజ్ ఎ స్లర్ అపాన్ హిస్ సోషల్ స్టాండింగ్ దెన్ హీ వుడ్ బి he would have been if he had a kick on the shins. Okay, so here shins is nothing but front part of leg below the knee and above the ankle. Okay, shins is nothing but front part of the leg. Okay, leg front part lo below the knee and above the ankle. Okay na, knee ki ankle ki madhyalo unde danni shin part antamu. For which he could have got a legal redress. ఓకే, రెడ్రెస్ ఈజ్ నథింగ్ బట్ రీపేమెంట్ ఫర్ ఎ రాంగ్, అంటే ఏదైనా చెడు చేస్తే దానికి రీపేమెంట్ అనమాట. అండ్ ద పెయిన్ ఆఫ్ ఎ కిక్ ఆన్ ద షిన్ సూన్ పాసెస్ అవే బట్ ద పెయిన్ ఆఫ్ ఎ వూన్ టు అవర్ సెల్ఫ్ రెస్పెక్ట్ ఆర్ అవర్ వ్యానిటీ మే పాయిజన్ ఏ హోల్ డే. మనకు దెబ్బ తగిలితే ఆ పెయిన్ పోతుంది కానీ సెల్ఫ్ రెస్పెక్ట్ మీద దెబ్బ తగిలితే మాత్రం అది ఎప్పుడు కూడా పోదన్నమాట. ఓకే, సో ఐ కెన్ ఇమాజిన్ దట్ లిఫ్ట్ మ్యాన్ డీన్ దట్ రిలీఫ్ ఆఫ్ థ్రోయింగ్ ద ఆథర్ ఆఫ్ హిస్ వౌండ్ అవుట్ ఆఫ్ ద లిఫ్ట్ బ్రూడింగ్ ఓవర్ ద ఇన్సల్ట్ బై ద హవర్ అండ్ విజిటింగ్ ఇట్ ఆన్ హిస్ వైఫ్ ఇన్ ద ఈవినింగ్ హ్యాస్ ద ఓన్లీ వే టు రీస్టోరింగ్ హిస్ ఈక్విలిబ్రియం. ఫర్ దేర్ ఆర్ ఫ్యూ థింగ్స్ మోర్ క్యాచింగ్ దెన్ బ్యాడ్ టెంపర్ అండ్ బ్యాడ్ మ్యానర్స్. ప్రాబబ్లీ ద మ్యాన్ హూ సెట్ టాప్ to the lift man was really only getting back on his employer who had not said good morning to him because he himself had been henpecked at breakfast by his wife to whom the cook had been insolent because the housemaid had answered her back. We infect the world with our ill humors. Okay, ill humors. So bad manners probably do more to poison the stream of general life than all the crimes. Okay, general life than all the crimes in the calendar. For one wife who gets a black eye from an otherwise good natured husband, there are 100 who live a life of martyrdom under the shadow of a morose temper. But all the same law cannot become the guardian or our private manners. So no decalogue could cover the vast area of offenses and no court could administer a law which governs our social civilities, our speech, the tilt of our eyebrows and all our moods and mannered. So ఇక్కడ ఏంటంటే ఈ ఎంప్లాయర్ ఎవరైతే ఉన్నారో సో హీ ఆల్వేస్ అతనికి ఏంటంటే ఒక దెబ్బ అనేది తగిలిందనమాట. ఇక్కడ ఏం జరిగిందంటే అతను ఎందుకు ఇలా చేశాడు అనే దానికి రీజన్ ఏంటంటే ఈ వాజ్ స్కోల్డెడ్ బై వన్స్ వైఫ్. ఓకే, అండ్ ఈ వాజ్ వెరీ రూడ్. ఓకే, సో వెరీ రూడ్. ఇక్కడ చూడండి, మార్టిడ్రోమ్ అన్నాం. మార్టిడ్రోమ్ ఈజ్ నథింగ్ బట్ సఫరింగ్ ఆర్ డెత్. సో హీ వాజ్ వెరీ సఫరింగ్. ఓకే, అండ్ హీ వాజ్ అన్హ్యాపీ అండ్ ఇల్ టెంపర్డ్. వై? బికాస్ he was scolded by his wife and his housemaid. He answered her back. What she told means we infect the world with our ill humors. Maname mana world ni infect chestunam, mana chedu aalochanal dwara maname mana prapanchanni viruddhanga chestunam ani chepesi class pickthundi. So alanti situations jaragadam valla ikkada వాళ్ళకు ఫ్రస్ట్రేషన్ అనేది పీక్స్ లోకి వచ్చేసి ఇలా బిహేవ్ చేస్తూ ఉంటారనమాట. ఓకే, సో నెక్స్ట్, బట్ దో వీఆర్ బౌండ్ టు ఎండోర్స్ ద వెర్డిక్ట్ అగేన్స్ట్ ద లిఫ్ట్ మ్యాన్. ఇక్కడ ఒక నిమిషం, ఇక్కడ డెక్కలాగ్ అని ఉంది కదా. డెక్కలాగ్ ఈజ్ నథింగ్ బట్ డెక్ మీన్స్ 10. అంటే ఇక్కడ 10 కమాండ్మెంట్స్ ఆఫ్ ఎ కోడ్ అనమాట. ఓకే, 10 కమాండ్మెంట్స్ ఆఫ్ ఎ కోడ్. సో నెక్స్ట్ But though we are bound to endorse the verdict against the lift man, most people will have certain sympathy with him. While it is true that there is no law that compels to say please, there is a social practice much older and much more scared than any law which enjoins us to be civil. And the first requirement of civility is that we should acknowledge a service, please and thank you.
పాయింట్ గుర్తుపెట్టుకోండి ఓకే ఎందుకంటే క్వశ్చన్ వస్తుంది ప్లీజ్ అండ్ థ్యాంక్ యూ అనే వర్డ్ మీద క్వశ్చన్ ఉంటుంది సో ఈ పారాగ్రాఫ్ గుర్తుపెట్టుకోండి ఓకే So, are the small change with which we pay our social beings and they are the little courtesies by which we keep the machine of life oiled and running sweetly. They put our intercourse upon the basis of a friendly operation and easy give and take instead on the basis of superior dictating inferiors. And it is very vulgar mind that we could wish to command where he can have the service for asking, have it with willingness and good feeling instead of resentment. Okay. సో ఇక్కడ ఏం జరిగిందంటే ఇక్కడ ఏం లేదు జస్ట్ ఇప్పుడు ఈ బ్యాడ్ మ్యానర్స్ గురించి ఏదైతే డిస్కస్ చేశామో దాని గురించి ప్లీజ్ అండ్ థ్యాంక్ యూ అనే వర్డ్ గురించి ఒక స్మాల్ చేంజ్ అనేది జరుగుతుందన్నమాట అంటే మనం ఏదైనా ఇప్పుడు సపోజ్ లిఫ్ట్ మ్యాన్ మీద అగెనెస్ట్గా వెళ్ళామనుకోండి చాలామంది అతని మీద సింపతి చూపిస్తారు కానీ నిజం ఏంటంటే ఏ లా కూడా వాటిని కంపెల్ చేయదు టు సే ప్లీజ్ అండ్ ఇక్కడ సోషల్ ప్రాక్టీస్ ఉంటుంది అండ్ దే ఆర్ మోర్ స్కేర్డ్ దాన్ లా విచ్ ఎంజాయిన్స్ హస్ టు బి సివిల్ ఓకే అండ్ ద ఫస్ట్ రిక్వైర్మెంట్ ఆఫ్ సివిలిటీ ఏంటి అంటే ప్లీజ్ అండ్ థ్యాంక్ యూ అండ్ ఒక అలాంటి చేయడం వల్ల ఒక స్మాల్ చేంజ్ అనేది జరుగుతుంది ఓకే అండ్ కొన్ని లిటిల్ కర్టసీస్ కూడా ఉన్నాయన్నమాట ఓకే లిటిల్ కర్టసీస్ ఉంటాయి లైఫ్లో నెక్స్ట్ ఇక్కడ చూడండి గివ్ అండ్ టేక్ ఓకే ఇక్కడ చూడండి బేసిస్ ఆఫ్ ఫ్రెండ్లీ ఆపరేషన్స్ నెక్స్ట్ గివ్ అండ్ టేక్ నెక్స్ట్ ఇక్కడ సుపీరియర్స్ డిక్టేటింగ్ ఇన్ఫీరియర్స్ సుపీరియర్స్ అంటే హై ఆఫీషియల్స్ అంటే పెద్ద జాబ్ చేసేవాళ్ళు అంటే ఇన్ఫీరియర్స్ అంటే వాళ్ళ కింద పనిచేసేవాళ్ళు ఓకేనా సో దిస్ ఈజ్ అబౌట్ ద పారాగ్రాఫ్ నో సో నౌ వి అప్ టు హియర్ వి డిస్కస్డ్ అబౌట్ బ్యాడ్ మ్యానర్స్ నౌ వీఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ గుడ్ మ్యానర్స్ సో గుడ్ మ్యానర్స్ గురించి ఎక్స్ప్లెయిన్ చేయాలి అంటే సింపుల్గా చెప్తాను ఇక్కడ ఏం జరుగుతుందంటే వన్స్ అపాన్ ఎ టైమ్ ద పర్సన్ అల్ఫ్రెడ్ జార్జ్ గార్డెనర్ సో హీ వాజ్ ట్రావెలింగ్ టు బస్ ఓకే సో అతను బస్ కోసం అని చెప్పేసి వెళ్తాడనమాట సో అతని దగ్గర డబ్బులు ఉండవు సో ఆ టైంలో ఏం చేయాలో అతనికి అర్థం కాక అటు ఇటు పాకెట్స్లో సర్చ్ చేస్తూ ఉంటాడనమాట సో సర్చ్ చేస్తున్నప్పుడు ఏమవుతుందంటే ఆయనకి డబ్బులు దొరకవు సో అక్కడ బస్ కండక్టర్ ఎవరైతే ఉన్నారో అతను చాలా మంచివాడనమాట సో ఏంటంటే అతను మీరు ఎక్కడి వరకు వెళ్తారో చెప్పండి నేను అక్కడి వరకు మీకు టికెట్ ఇచ్చేస్తా అని చెప్పి తన మంచి మనసుతో తనకు చెప్తాడనమాట సో అది ఎలా అది గుడ్ మ్యానర్ అనమాట సో అతను బ్యాడ్ మ్యానర్కి గుడ్ మ్యానర్కి డిఫరెన్సెస్ చూసుకున్నాడు ఓకేనా సో ఇప్పుడు చూడండి ఐ షుడ్ లైక్ టు ఫీచర్ ఇన్ దిస్ కనెక్షన్ మై ఫ్రెండ్ ద పొలైట్ కండక్టర్ అంటే ఈ బ్యాడ్ మ్యానర్ ఏదైతే జరిగిందో అలాంటిదని ఆపోజిట్ చేయడానికి అని చెప్పి తన ఎగ్జాంపుల్ కండక్టర్ని తీసుకున్నాడనమాట ఓకే సో బై ద డిస్క్రిమినేటింగ్ టైటిల్ ఐ డో నాట్ ఇంటెండ్ టు సజెస్ట్ ఏ రిబ్యూక్ టు కండక్టర్స్ జనరల్లీ సో ఇక్కడ నథింగ్ బట్ హియర్ రిబ్యూక్ ఈజ్ నథింగ్ బట్ టు స్కోల్డ్ స్టర్న్లీ ఓకే కండక్టర్స్ని చాలామంది తిట్టుకుంటూ ఉంటారు కదా అలా ఓకే So, on the contrary, I am disposed to think that there are few classes of men who come through the ordeal of a very trying calling better than bus conductors, okay? So, ordeal is nothing but difficult. ఇప్పుడు ఒక కండక్టర్ని బస్ కండక్టర్ అని పిలుస్తుంటే వాళ్ళకి కొంచెం పెయిన్ఫుల్గా ఉంటుందన్నమాట ఓకే అంటే ఒక పెయిన్ఫుల్ ఎక్స్పీరియన్స్ అనమాట ఓకేనా సో చాలామంది కూడా వాళ్ళని బస్ కండక్టర్ అని ఇండికేట్ చేస్తూ ఉంటారనమాట ఓకే హియర్ అండ్ దేర్ యూ విల్ మీట్ అన్ అన్ప్లీజెంట్ స్పెసిమెన్ హూ రిగార్డ్స్ ద ప్యాసెంజర్స్ హ్యాస్ హిస్ న్యాచురల్ ఎనిమీస్ అండ్ హ్యాస్ క్రియేచర్స్ హూస్ చీఫ్ పర్పస్ ఆన్ ద బస్ ఇస్ టు చీట్ హిమ్ అండ్ హూ కెన్ ఓన్లీ బీ కెప్ట్ రీజనబుల్లీ హానెస్ట్ బై లౌడ్ వాయిస్ అండ్ అన్ అగ్రెసివ్ మ్యానర్ బట్ దీస్ టైప్ ఈస్ రేర్ దాన్ ఇట్ ఈస్ యూస్ టు బి ఐ ఫ్యాన్సీ ద పీపుల్ ఓస్ మచ్ మోర్ ద అండర్గ్రౌండ్ రైల్వే కంపెనీస్ విచ్ ఆల్సో రన్స్ ద బస్సెస్ ఫర్ ఇన్సిస్టింగ్ ఆన్ ఎ సర్టన్ స్టాండర్డ్ ఆఫ్ సివిలిటీ ఇన్ ఇట్స్ సర్వెంట్స్ అండ్ టేకింగ్ కేర్ దట్ స్టాండర్డ్ ఈస్ అబ్జర్వ్డ్ ఇన్ డూయింగ్ దిస్ ఇట్ ఈస్ నాట్ ఓన్లీ మేక్స్ థింగ్స్ ప్లెజెంట్ ఫర్ ద ట్రావెలింగ్ పబ్లిక్
but performs an important social services also. Okay. So it is not therefore with any feeling of unfriendliness to conductors that I pay tribute to a particular member of that class. I first became conscious of his existence one day when I jumped onto a bus and found that I had left home without any money in my pocket. Okay, everyone has had an experience and knows the feeling, the mixed feeling which the discovery arouses. Okay, which the discovery arouses. Arouses is nothing but awaken. Okay, you are annoyed because you look like a fool at the best and look like a knave at the worst. Knave is nothing but a crafty fellow or any servant, male servant or dishonest man. Okay, you would not be at all surprised if the conductor eyed you coldly as much as to say, "Yes, I know that stale old trick. Now, then off you get." And even if the conductor is a good fellow and lets you down easily, you are faced with the necessity of the going back and the inconvenience perhaps of missing your train of your engagement. So ikkada entante a conductor ante atane em chesadu chudandi, one day he jumped on the bus and he left his money in the house. ఓకే అంటే ప్రతి మనిషికి ఏదో ఒక ఎక్స్పీరియన్స్ ఉంటుంది. సో అతను మనసులో తిట్టుకుంటున్నాడు అతని గురించి, చీ ఏంటి నేను ఇంత ఫూల్గా చేశాను, నేను ఇలా ఎందుకు ఇంత వరస్ట్గా చేశాను. ఒకవేళ బస్ కండక్టర్ తిడితే ఏమవుతుంది? ఇక్కడ కోల్డ్లీ అన్నాం అంటే ల్యాకింగ్ ఎఫెక్షన్ ఎంథూజియాజం. ఓకే ఒకవేళ తిడితే ఏమవుతుంది, ఒకవేళ అతను మంచివాడైతే ఏం జరుగుతుందనే ఫీలింగ్ వచ్చేస్తుంది అతనుకు. ఓకే సో నెక్స్ట్ అప్పటికి కూడా అతను పాకెట్లో చెక్ చేస్తూనే ఉన్నాడు. సో హ్యావింగ్ సర్చ్ మై పాకెట్స్ ఇన్ వెయిన్ ఫర్ స్ట్రే కాపర్స్ అండ్ హ్యావింగ్ ఫౌండ్ ఐ వాజ్ అటర్లీ పెనీలెస్. అప్పటికీ అతను పాకెట్లో సర్చ్ చేస్తూనే ఉన్నాడు. ఓకే సో ఇక్కడ స్ట్రే కాపర్స్ అంటే నథింగ్ బట్ స్మాల్ కాయిన్స్ ఆర్ స్మాల్ చేంజ్, అంటే చేంజ్ డబ్బులు అట్లా ఉంటాయి అన్నమాట. సో ఆ టైంలో అతను పెన్నీలెస్ మీన్స్ నథింగ్ బట్ వెరీ పూర్. ఓకే పూర్గా అయిపోయాడు. సో వెంటనే అతను ఏం చేశాడంటే కండక్టర్తోని హానెస్ట్గా చెప్పేశాడు. ఏం చెప్పేశాడంటే నేను డబ్బులు కట్టలేను, లేదు డబ్బులు కట్టలేను, నేను వెనక్కి వెళ్ళొచ్చా మా ఇంటికి అని చెప్పి అడిగాడు. సో వెంటనే ఈ డ్రైవర్ సారీ కండక్టర్ ఏం చేశాడంటే, "హో యు నీడెంట్ గెట్ ఆఫ్ దట్ ఆల్ రైట్ సెట్ హై ఐ హీ బట్ ఐ హ్యావెంట్ ఏ కాపర్ ఆన్ మీ." సో అతను అడిగాడు అనమాట, నీ దగ్గర 1 రూపీ కూడా లేదా అంటే లేదు అని అన్నాడు. సో హో ఐ విల్ బుక్ యూ త్రూ హీ రిప్లైడ్, వేర్ యూ వాంట్ టు గో. అతను ఏమన్నాడంటే కండక్టర్, నేను బుక్ చేసేస్తాను టికెట్, నువ్వు ఎక్కడి వరకు వెళ్తావో చెప్పు అంటే, ఈ వెంటనే హ్యాండిల్ దిస్ బండిల్ ఆఫ్ టికెట్స్ విత్ ద ఎయిర్ ఆఫ్ మ్యాన్ హూ వాస్ ప్రిపేర్ టు గివ్ మీ అ టికెట్ ఫర్ ఎనీ where from the bank to Hong Kong. I said it was very kind of him and told him where I wanted to go and he has given me the ticket. I said, "But where shall I send the fare?" "Oh, you will see me someday, all right," he said cheerfully as he turned to go. And then luckily my fingers still wandering the corners of my pockets lighted on a shilling and the account was paid. But the fact did not lessen the glow of pleasure which so good-natured an action had given me. సో ఇక్కడ ఏమవుతుందంటే డైరెక్ట్గా బస్ కండక్టరే, నేనే ఇచ్చేస్తాను టికెట్, నువ్వు ఎక్కడి వరకు వెళ్తావో చెప్పు అని అంటే అతను అంటాడు కదా, మనసులో అనుకుంటాడు నేను ఎక్కడికైనా వెళ్ళొచ్చు, హాంకాంగ్ వరకు వెళ్ళినా నాకు టికెట్ ఇచ్చేటట్టు ఉన్నాడు అని చెప్పి అనుకుంటాడు. ఓకే సో ఇక్కడ ఏమవుతుందంటే ఏమన్నాడు, నేను నీకు మళ్ళీ అమౌంట్ ఎలా ఇవ్వగలను అని అడిగాడు. సో అతను హ్యాపీ ఫేస్తోని అన్నాడనమాట, మనము ఏదో ఒక రోజు ఎప్పుడైనా కలుస్తాం కదా అప్పుడు ఇచ్చేయనని చెప్పి అతను అంటాడనమాట. అప్పటికి కూడా అతను పాకెట్స్లో చెక్ చేస్తూనే ఉన్నాడు కానీ 1 రూపీ కూడా లేదు అతని దగ్గర. ఓకే సో నెక్స్ట్, "ఎ ఫ్యూ డేస్ ఆఫ్టర్ మై మోస్ట్ సెన్సిటివ్ టాయ్ వాస్ ట్రాంపుల్డ్ ఆన్ రాదర్ హెవీలీ హ్యాజ్ ఐ సాట్ రీడింగ్ ఆన్ ద టాప్ ఆఫ్ ఎ బస్." అంటే ఒక రోజు ఏమైందంటే చాలా ఒక ఫ్యూ డేస్ తర్వాత ఆయన టాయ్ ఏదైతే ఉందో అది బాగా దెబ్బతిన్నదనమాట. అండ్ ఎందుకు అంటే ఒక పర్సన్
తొక్కేశాడు అనమాట. తొక్కేయడం వల్ల ఏమైందంటే అతనికి టాయ్ అనేది బాగా హర్ట్ అయిపోయింది అనమాట. సో బస్లో అనమాట. అప్పుడు ఏమైందంటే ఐ లుక్డ్ అప్ విత్ సమ్ యాంగర్ అండ్ మోర్ ఎగోనీ, అంటే అతనికి వెంటనే కోపం వచ్చి ఎగోనీ, ఎగోనీ ఇస్ నథింగ్ బట్ గ్రేట్ పెయిన్, అంటే నొప్పితో అతను చూశాడు. అండ్ ఐ సా మై ఫ్రెండ్ ఆఫ్ ద చియర్ఫుల్ కౌంటెన్స్, ఓకే కౌంటెన్స్ అంటే ఎక్స్ప్రెషన్ ఆఫ్ ద ఫేస్, అంటే అతను ఇతని వైపు అంటే ఎవరైతే ఆయన కాలు తొక్కాడో అతను ఒక హ్యాపీ ఫేస్తో చూసి సారీ సార్ అని చెప్పాడు. సారీ సార్ అని చెప్పేసి నా దగ్గర ఇవి హెవీ బూట్స్ ఉన్నాయి, ఇన్ని రోజులు నా కాళ్ళే దెబ్బ తగిలింది. ట్రాడాన్, ట్రాడాన్ ఈజ్ నథింగ్ బట్ టు స్టెప్ టు వాక్, అంటే నాకే నడవడానికి చాలా ఇబ్బందిగా ఉంది, కానీ ఇప్పుడు వేరే వాళ్ళకు కూడా ఈ నొప్పి అనేది వస్తుంది. హోప్ ఐ డిడెంట్ హర్ట్ యూ సార్, అంటే నేను మిమ్మల్ని హర్ట్ చేయలేదు కదా అని అడిగాడు. సో ఈ పారాగ్రాఫ్లో ఏంటంటే, సారీ సార్ నేను మిమ్మల్ని హర్ట్ చేయలేదు కదా, ఈ షూస్ వల్ల నాకే పెయిన్ వస్తుంది, నేనే సఫర్ అవుతున్నాను, బట్ ఇప్పుడు ఈ పీపుల్స్ కూడా మీరు కూడా సఫర్ అవుతున్నారని నాకు తెలియదు, నేను మిమ్మల్ని హర్ట్ చేసి ఉంటే సారీ సార్ అని చెప్పి చాలా చియర్ఫుల్గా అతను చెప్పాడనమాట. సో వెంటనే ఇతను ఏం చేశాడంటే, ఓకే మనుషులు ఇలా కూడా ఉంటారు అని చెప్పేసి చాలా హ్యాపీగా ఫీల్ అయ్యాడనమాట. ఓకేనా? సో దిస్ ఈస్ ద పారాగ్రాఫ్. అండ్ ఇఫ్ హీ హ్యాడ్ ఏ బ్లైండ్ మ్యాన్ ఆన్ బోర్డ్ ఇట్ వాజ్ నాట్ ఎనఫ్ టు సెట్ హిమ్ డౌన్ సేఫ్లీ ఆన్ ద పేమెంట్. ఓకే, సో హియర్ హీ వుడ్ కాల్ టు బిల్ ఇన్ ఫ్రంట్ టు వెయిట్ వైల్ హీ టుక్ హిమ్ అక్రాస్ ద రోడ్ ఆర్ రౌండ్ ద కార్నర్ ఆర్ అదర్వైజ్ సేఫ్లీ ఆన్ హిస్ వే. ఇన్ షార్ట్ ఐ ఫౌండ్ దట్ హీ ఇరాడియేటెడ్ సచ్. సపోజ్ ఇక్కడ ఏంటంటే ఒక బ్లైండ్ మ్యాన్ బోర్డ్ మీద ఉన్నాడు, అతన్ని సేఫ్గా ఒక ప్లేస్ దగ్గరికి చేర్చాలి. ఓకే, సో అతను ఏం చేశాడంటే హీ వుడ్ కాల్ టు బిల్ ఇన్ ఫ్రంట్ టు వెయిట్ వైల్ హీ టుక్ హిమ్ అక్రాస్ ద రోడ్. ఓకే, ఇక్కడ ఏం జరుగుతుంది చూడండి. An atmosphere of good temper and kindness that a journey with him was a lesson. Okay, so atanto journey cheyadam kuda atanki oka lesson ayyindannamata. So ikkada chudandi, a natural courtesy and good manners. What struck me particularly was the ease with which he got through his work. If bad manners are infectious, so also are good manners. If we encounter incivility, most of us are apt to become uncivil. Uncivil, apt means suitable, okay? Suitable to become uncivil. But it is an unusual uncouth. So, uncouth is nothing but rough and lacking good manners. Ante, mana good manners edaithe untundo adi lacking aipothundi. Ante, ikkada manchi chese vallaku manchi, chedu jarithe chedu. Ante, ikkada manushulu em avuthunnaru ante, మంచి జరిగితే మంచిగా ఉంటారు, కొంతమంది ఏం చేస్తారు దాన్నే లీనియన్స్గా తీసుకొని వీళ్ళతో బ్యాడ్ మ్యానర్స్లో చేస్తూ ఉంటారు అనమాట. ఓకే, సో బట్ ఇట్ ఈస్ అన్ అన్యూజువల్లీ అన్కౌత్ పర్సన్ హూ క్యాన్ డిసగ్రేబుల్ విత్ సన్నీ పీపుల్. అన్కౌత్ పర్సన్ అంటే ఏంటి, అన్కౌత్ అంటే ఏంటి, అన్కౌత్ ఈజ్ నథింగ్ బట్ రఫ్ అండ్ లాకింగ్ గుడ్ మ్యానర్స్ అని చెప్పాను. బట్ ఇక్కడ సన్నీ పీపుల్ అంటే ఏంటి, హ్యాపీ పీపుల్. సో ఈ అన్కౌత్ పర్సన్స్ ఎవరైతే ఉన్నారో వాళ్ళు సన్నీ పీపుల్ అంటే హ్యాపీ పీపుల్స్తో చేస్తే హ్యాపీగా మాట్లాడుకుంటే వాళ్ళకు కూడా ఎలాంటి కూడా ఉండదు. అండ్ విత్ అ చియర్ఫుల్ పర్సన్ డిసెన్స్ ఆన్ ఈవెన్ ద గ్లూమియస్ట్ ఆఫ్ అస్ విత్ ద సంథింగ్ ఆఫ్ ద బెనడిక్షన్ ఆఫ్ ఎ ఫైన్ డే. ఓకే, సో ఇక్కడ ఏమైందంటే ఒక చియర్ఫుల్ పర్సన్ హీ డిసెన్స్ ఆన్ ఈవెన్ ద గ్లూమియస్ట్ మీన్స్ డిప్రెస్డ్. ఓకే, ఒక డిప్రెస్డ్ పర్సన్ని కూడా బెనిడిక్షన్ ఆఫ్ ఎ ఫైన్ డే, బెనిడిక్షన్ ఈజ్ నథింగ్ బట్ బ్లెస్సింగ్. ఒక డిప్రెస్డ్ పర్సన్ని కూడా ఒక హ్యాపీనెస్తోని తీసుకురావచ్చు అనమాట, బ్లెస్సింగ్ ఇచ్చి హ్యాపీనెస్ తీసుకురావచ్చు అనమాట. ఓకే, అండ్ సో ఇట్ వాజ్ ఆల్వేస్ ఫైన్ వెదర్ ఆన్ ద పొలైట్ కండక్టర్ బస్ అండ్ హిజ్ ఓన్ సివిలిటీ, హిజ్ కాన్సిలేటరీ అడ్రస్ అండ్ గుడ్ హ్యూమర్ బియరింగ్ ఇన్ఫెక్టెడ్ హిమ్ okay passengers. In lightening their spirits he lightened his own task. His gaiety was not wasteful luxury. Gaiety is nothing but happiness. Okay, but it is a sound investment. I have missed him from my bus route of late, but I hope that only means that he had carried his sunshine onto the another road. It cannot be too widely diffused in rather
rather drab world. Okay, so drab world ante dull unnadam anamata. Okay, and I take no apologies of writing a panegyric on an unknown bus conductor. Panegyric means oka excessive ledante immodest praise. Okay, ante itanu ఒక రోజు ఇతని బస్సు మిస్ అవుతాడనమాట లేట్ గా రావడం వల్ల. సో అట్లా రావడం వల్ల ఏమైంది, ఒక అతన్ని రోడ్డు మీద అటు బ్లైండ్ పర్సన్ ని బ్లైండ్ మ్యాన్ ని అటు నుంచి ఇటు తీసుకురావడానికి అయిందనమాట. సో అప్పుడు అతనికి ఒక లెసన్ అనేది జరిగింది. సో ఆ టైంలో ఇతనికి ఏమనిపించింది అంటే ఇతని మీద స్టోరీ రాయాలనిపించింది బస్ కండక్టర్ మీద. So that is the story. Okay. So ikkada konni glossary meanings unnai chusukondi. Okay. If you have textbook, you can refer it. And you have some two questions here. These two questions are very very important from this lesson. Okay. Chudandi. If bad manners are infectious, so also are good manners. Ante bad manners infectious ante good manners kuda infectious e kada. Enduku? Idi example. Chudandi. Daniki example. Bad manners ante manam young lift man. లిఫ్ట్ మ్యాన్ గురించి రాయాలి. నెక్స్ట్ గుడ్ మేనర్స్ ఏంటి, కండక్టర్ గురించి రాయాలి. ఆయన చేసింది ఏంటి, ఈయన చేసింది ఏంటి అనే దాని గురించి రాయాలన్నమాట. ఓకే, అండ్ నెక్స్ట్ క్వశ్చన్ ఈజ్ హౌ డు ద వర్డ్స్ ప్లీజ్ అండ్ థ్యాంక్ యూ హెల్ప్ టు కీప్ ద మెషిన్ ఆఫ్ లైఫ్ ఆయిల్డ్ అండ్ రన్నింగ్ స్వీట్లీ. ఇందాక ఒక పారాగ్రాఫ్ చెప్పాను కదా, ఆ పారాగ్రాఫ్ అనమాట ఇది. ఓకే, థ్యాంక్ యూ అండ్ ప్లీజ్ ఈ వర్డ్స్ ని ఎలా తీసుకుంటారు, దానివల్ల ఏం జరుగుతుంది. ఓకే, సో దట్ ఈస్ ద answer, question and answer. So all of you once read the question lesson and write down the question and answers. Okay, this is about our third lesson. If you have any doubts, you can call me. Okay.